ต้องทำเอง จะไปหาซื้อต๋ามก้าต๋ามลี้ได้ดูว่า เออ ขอซื้อบุญหน่อยลูก มันก็บ่มีขายเหอะ ขอซื้อบาปหน่อยลูก มันก็บ่มีขายเหอะ นอกจากเฮาทำโดยตั๋วเอง เฮาทำโดยตั๋วเองมันสบายใจ๋ มันมีความสุข เฮาทำแล้วมันปื้มอกปื้มใจ๋ ศรัทธาญาติโยม แต่นะ ก็เฮาได้ทำบุญแล้ว เฮาทำโดยตั๋วเองนะ อย่างสมมุติว่าวันนี้วันเกิด โอ้ย ใค่ทำบุญวันเกิด คือตั๋วเก่าเหมือนกำนึ่งเนาะ ก็ทำกับข้าวกับป๋า แหมกับข้าวกับป๋าทำโดยตั๋วเอง ไปซื้อของตี้กาดมา มาทำเอง ทำเสร็จเจ๊ามา ตุ๊เจ้ามา กุ้มบาตรหน้าบ้าน หรือว่าจะไปตี้วัดก็ได้ต๋อนเจ๊า ไปทำปุ๊บ ตุ๊เจ้าฮับปั๋นปอน หยาดน้ำหยังเรียบร้อยเสร็จปุ๊บ ปีกมาเฮามีความสุข มันปื้มอกปื้มใจ๋ ศรัทธาญาติโยม แต่นะ บ่ว่าจะเป๋นตุ๊เจ้าพระเณรเหมือนกั๋น เวลาทำบุญไปทำตี้ไหนนี่นะ เวลาเฮาไปบุญไปวัดหั้นวัดนี่ เฮาก็ไปทำบุญเหมือนกั๋น เฮาก็สั่งสมบุญไว้หื้อเฮาเหมือนกั๋น มันจะเป๋นตุ๊เจ้าแล้วบ่ทำบุญละ บุญหนักแล้ว มันก็บ่ใจ้ ยิ่งทำยิ่งได้ ยิ่งหื้อยิ่งมี ศรัทธาญาติโยม มันตึงมีอันมา มีอันตี้มาจ้วยก้ำจ้วยจูเฮา และจีวิตเฮาก็มีความสุข พอความสุขมันออกมาจากตังในแล้วเนี่ย ความสุขมันเกิด ความปีติมันเกิดมาจากในใจ๋เฮาแล้ว จากภายในเฮาแล้ว หน้าต๋าอิ่มเอิบ ยิ้มแย้มแจ่มใส เพราะว่าเลือดความสุขนั่น มันฉีด มันฉีดขึ้นมา มันทำหื้อเฮามีความฮู้สึกว่า เออ สบายใจ๋ มีความสุข หน้าต๋าอิ่มเอิบ รัศมีเปล่ง เปิ้นว่าบุญบารมีมันเกิด เนี่ย ลองผ่อเต๊อะ ศรัทธาญาติโยมลองสังเกตผ่อเต๊อะ นักศีลนักบุญเวลาเปิ้นผ่อนะ มันจะเด่นออกมาเลยนะ มันจะเด่นเลยว่า โอ้ย ผ่อ โอ้ เปิ้นยังงามเนาะ งามตึงภายนอก งามตึงภายใน เพราะว่ามันออกมาจากใจ๋ มันออกมาจากภายใน มันเลยเปล่งรัศมีออกมา นั่นแหละเปิ้นฮ้องว่าบุญบารมี เวลาเฮาไปหั้นไปนี่ เปิ้นเกิดอันนั้นอันนี้ขึ้นมาปุ๊บ บุญหมู่นี้แหละ มันจะมาจ้วยเฮาในยามวิกฤต ในยามตี้เฮาเดือดร้อน หรือว่ามีอันตรายต่างๆ ลองเฮาบ่ทำบุญ เฮาบ่สร้างบุญสร้างกุศล ต๋ายไป ไปฮ้องหาเอาอะหยังอะ นึกเถิงอะหยังก็บ่ได้ ก่อนโยมพ่อบ้านเปิ้นถามนะ ได้สร้างบุญอะหยังมาไว้พ่อง เมื่อจาเป๋นคนน่ะ นึกอะหยังก็บ่ออก เออเนาะ เออเนาะ นึกกับภาพตี้ไปสร้างเวรสร้างกรรมเอาไว้ มันจะขึ้นมาในสมอง มันจะออกมาในความคิดของเฮาว่า เออ เฮาเกยสร้าง เกยทำ เกยอันนั้นอันนี้มา แต่ถ้าเฮาได้สร้างบุญสร้างกุศล ทำบุญทำกุศล ก่อนโยมพ่อบ้านถาม เอ้า ได้ทำบุญอะหยังมา เมื่อจาเป๋นคน เฮาก็จะตอบได้ตันทีเลย โอ้ย เจ้าใส่บาตรหน้าบ้านตึงวันตึงวันเน่อ เออ เจ้าได้ไปวัดฟังธรรมตึงวัน โอ้ย ข้าเจ้าได้เปิดวิทยุฟังธรรมะตึงวันเน่อ นี่ มันจึงนึกออกมาโละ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  โอ้ เป๋นตี้ปลื้ม เป๋นตี้สุขอกสุขใจ๋ ศรัทธาญาติโยม โยมพ่อบ้านฟังแล้วก็ โอ้ เปิดปากกระตือนผ่อ ปากกระตือนหนังหมานี่นะ เปิดผ่อ เออ แต่เฮ้ย มันจะออกมาเหมือนโทรทัศน์นี่ มันจะฉายออกมาเป๋นภาพ เป๋นภาพ เป๋นภาพ เออ แต่กะ นายกอ หรือว่านางขอ ได้ทำบุญนี่แต๊ ได้ทำนี่แต๊ อ้าว ไป ขึ้นสวรรค์ นั่น เนี่ย มันมีตี้มาตี้ไป ศรัทธาญาติโยมตังหลาย บ่ใจ้มาจ้วยเฮาในต๋อนตี้เฮาได้ต๋ายละโลกไปแล้วก็ต๋าม ต๋อนเฮายังคนยังเป๋นมนุษย์อยู่ มันก็อันจ้วยก้ำจ้วยจูเฮานะ ลองเฮาตกตุ๊กข์ได้ยาก หรือว่ามีเหตุก๋ารณ์อะหยังตี้บ่นึกบ่ฝัน มันจะฮ้ายก๋ายเป๋นดีนะ อันนี้เจอมากับโตเก่า ศรัทธาญาติโยม เจอมากับโตเก่าเลย เกยเล่าหื้อฟังเมื่อ 2-3 ปี๋ตี้แล้ว บ่ฮู้ยังจ๋ำได้กั๋นอยู่ก่อ เกยเจอมายังจ๋ำ ตุ๊ปี้ยังจ๋ำอยู่ตลอดเวลา เพราะว่าเนี่ยมันเป๋นบทเรียนและเป๋นบททดสอบตี้เฮาด้วยว่า เออ ตี้ผ่านมาเฮามาทบทวน เพราะว่า เออ เป๋นแต๊เหมือนดังกำธรรมกำพระสัมมาสัมพุทธเจ้าเปิ้นได้บอก ได้ก้อนใก้เอาไว้ว่า เออ ทำดีย่อมมีคนจ้วย ทำดีผีคุ้มนะ เปิ้นว่านะ มันตึงมีตึงผีตึงเตวดา เฮาเยียะเฮาทำอะหยัง เปิ้นตึงผ่อส่องผ่อเฮาอยู่ตลอดเวลา ติดต๋ามก๋ายเฮาอยู่ตลอดเวลา เฮาบ่ฮู้โตหรอก เพราะฉะนั้น ใผตี้กึ๊ดจะทำบ่ดี จะทำอะหยังก็ต๋าม จะไปกึ๊ดว่าบ่มีใผฮู้ บ่มีใผหันเนาะ แต่ตี้แน่ๆ โตเฮานั่นแหละ ฮู้โตเฮาเองว่า เฮากำลังทำอะหยังอยู่ เถิงคนอื่นบ่ฮู้ แต่เฮาฮู้อยู่แก่ใจ๋ เบื้องบนเตวบุตรเตวดา เปิ้นก็ได้ผ่อได้ฮู้ได้หันเหมือนกั๋น นี่ เพราะฉะนั้นเวลาเฮาทำอะหยังนี่ ต้องกึ๊ดก่อนเนาะ มีสติกึ๊ดก่อน แล้วเฮาก็จะทำอะหยังโดยความผิดพลาดมันจะน้อยลงไป ใจ้แต่อารมณ์นี่ มันตึงมีกำบันไลอย่างเดียวนั่นแหละ คนเฮาก็ใจ้อารมณ์นะ ก็มันตึงเป๋นข่าวอยู่ตึงวันเนี่ย ตึงอย่างตี้หันนั่นน่ะ ใจ้แต่อารมณ์ สุดท้ายก็ไปจบกั๋นตี้โฮงพัก ขึ้นโรงขึ้นศาลกั๋น เสียเงิน เสียทอง เสียเวลา เสียความฮู้สึก ก็เฮามีสติ มีสติสัมปชัญญะก็อยู่กับโตของเฮา เฮาทำอะหยังมันก็จะเป๋นเกราะก๋ำบังของเฮา ทำหยังก็ความผิดพลาดจะมีน้อยตี้สุด นี่ สำคัญนะ ศรัทธาญาติโยม เฮานึกว่า โอ้ย ไปตางใดก็หื้อมีสติเน่อ หื้อมีสติ เฮามากึ๊ดผ่อเนี่ย เฮาฟังมันคล้ายๆ ว่ามันฟังจ๋นชินหูแล้ว แต่ความหมายมันดี แล้วก็เฮานำมาปฏิบัติ มันก็ดีกับโตของเฮานะ เพราะฉะนั้นเนี่ย อะหยังก็ต๋าม จะไปใจ๊อารมณ์ ใจ๊สติ ยิ่งเข้าหน้าฮ้อนมานี่ ยิ่งเข้าหน้าฮ้อนมาซ้ำ ต้องควบคุมอารมณ์หื้อได้ เวลาฮ้อนน่ะหงุดหงิดนะ ฮ้อนแล้วหงุดหงิด มันตึงใค่มิ่ง ใค่ เหมือนเปิ้นเหมือนเฮานั่นแหละ เปิ้นก็ฮ้อน เปิ้นก็ควบคุมอารมณ์ของเปิ้น เฮาก็ต้องควบคุมอารมณ์ของเฮา ต่างคนต่างบ่ควบคุมอารมณ์ มันก็ใส่กั๋นอย่างเดียวนั่นแหละ ด่ากั๋นไป ด่ากั๋นมา มันตึงมีใผผิดอะ กูบ่ผิด มึงบ่ผิด มันก็เถียงกั๋นอยู่หั้นน่ะ เป๋นเรื่องเป๋นราว เมื่อบ่กี่วันมานี้ ศรัทธาญาติโยม ตุ๊ปี้ได้ไปอบรมนักเรียนจั้นมัธยมป๋าย ตี้วัดคันธาราม โอ้ ก๋างวัน ไอ้ก๋างคืนก็ยังแควนเนาะ พอก๋างวันมาฮ้อน พอฮ้อนมาก็เริ่มหงุดหงิด นี่เหมือนกั๋น คือละอ่อนก็เริ่มกระสับกระส่าย เฮาก็เข้าใจ๋ว่า เออ อากาศมันฮ้อน เฮาก็พยายามประคับประคอง พยายามเล่น พยายาม ทำหื้อเขาอารมณ์ดี เอาไปเอามา ไปนั่งอยู่ปื้นเก๊าไม้ นั่งทำสมาธิ ศรัทธาญาติโยมตังหลาย เอาละอ่อนนั่งสมาธิกั๋น ไปนั่งอยู่ปื้นเก๊าไม้ เปิ้นมีแตนหื้อนั่งทำสมาธิกั๋นโด อันนี้เล่าสู่กั๋นฟัง เขาก็นั่งนำละอ่อนทำสมาธิกั๋น ฮ้อนก็ฮ้อน ละอ่อนก็พยายามนั่งสมาธิกั๋น คนอยู่คนจอกคนเจ๋ อยู่คนมุมกั๋น เพราะมันเป๋นสวน สวนป่าสวนไม้ โอ้ย บรรยากาศเปิ้นดี ร่มรื่น บรรยากาศดี ไอ้เฮาก็นั่งสมาธิอยู่ ทำสมาธิ สักกำนึ่ง ยุกยิกยุกยิก ต๋ามเนื้อต๋ามตั๋ว เฮาก็พยายาม มันคันก็เก๋าหั้นหน่อย เก๋านี่หน่อย ฮ้อนก็ฮ้อน เหื่อก็เริ่มออกมา ซ้ำนุ่งผ้าให้ครบชุดโด นุ่งผ้าครบชุดมันตึงฮ้อนก็ฮ้อน ฮ้อนก็อดเอา เฮาต้องเป๋นต้นบุญต้นแบบหื้อละอ่อน ไอ้คันตังขี้ข้างก็คันยิกยิก ยิกยิก เฮาก็ ก็ยังมาคันเนี่ย ยังบ่าเดี่ยวนี่ เฮาก็พยายามควบคุมอารมณ์ ผ่านไปได้สักบึดสักเมื่อ มันอะหยังล้ำเหลือนี่แหละ ก็เหลียวไปผ่อ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย แมงบ่งขน ไต่ยุบยิบยุบยิบอยู่ข้าง ขี้ข้าง อยู่ขี้ข้าง ธัมโมสังโฆ มีก้าขนแมงบ่งเต็มผ้าอยู่หั้น โอ้ย ต๋าย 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 มันจึงต๋ามนี้ต๋ามนั้น เผลอเอาละอ่อนออกสมาธิเรียบร้อย ไปอาบน้ำสะบัดผ้า เปลี่ยนผ้าชุดใหม่ จ๋นบ่าเดี่ยวนี้ยังคันยุกยิกยุกยิกอยู่ เอายาหม่องก็แล้ว น้ำมันก็แล้ว อะหยังก็แล้ว โป้โธ่ ธัมโมสังโฆ เป๋นผื่นมานี่ บ่าเดี่ยวยังบ่หายเถิง แต่ยังแควนมา เนี่ย พยายามควบคุมสติอารมณ์ ศรัทธาญาติโยม แล้วก็ปรับสถานการณ์เหตุการณ์หื้อเข้าในปัจจุบัน เรื่องอดีต เรื่องอนาคต เรื่องอะหยังบ่ต้องไปกึ๊ด บ่ต้องไปกึ๊ดมันละ เอาเรื่องปัจจุบัน ณ ปัจจุบันนี่ มันจะเกิดอะหยังขึ้นก็ต๋าม เฮาต้องปรับตั๋วเข้ามันได้ มันจะมีก้าเฮาคนเดียวนะ เปิ้นฮ้อน เฮาฮ้อน คนอื่นเปิ้นก็ฮ้อนเหมือนกั๋น เพราะมันเป๋นฤดูของมัน เฮาจะหนีไปไหนก็ต๋าม มันตึงหนีบ่ป๊น ปิ๊กมาก็ต้องปะเหมือนเก่า มันเป๋นฤดูกาลของเปิ้น แดดฮ้อน อากาศฮ้อน ใจ๋จะไปฮ้อน ก่อนใจ๋ฮ้อน อารมณ์มันก็เกิด เกิดเป๋นเรื่องเป๋นราว เกิดเป๋นข่าวขึ้นมา อย่างข่าวตึงวัน ขับรถไปก็ ขับไปขับมาก็จ๋นกั๋น ผิดโหกั๋น อารมณ์ฉุนเฉียวใส่กั๋น ก็เพราะอะหยัง ก็เพราะใจ๊อารมณ์ คือกู้สิ่งกู้อย่างมันเกิดขึ้นได้ อันเปิ้นจะบอกว่าเป๋นอุบัติเหตุ อุบัติเหตุมันเกิดขึ้นได้ตลอดเวลา อุบัติเหตุจีวิตก็มี อุบัติเหตุภายนอกก็มี มันเกิดขึ้นได้ตลอดเวลา เพราะฉะนั้นต้องควบคุมสติอารมณ์ เกิดหยังขึ้นก็ต๋าม พยายามอะลุ่มอล่วย ออมชอมกั๋นไป ของมันอู้กั๋นได้ ศรัทธาญาติโยม เพียงแต่ว่าหันหน้าเข้าหากั๋น อู้ก้อยอู้ก้อยจ๋ากั๋น ใผตี้ขับรถอยู่ต๋อนนี้ก่ำลังฟังรายก๋านตางวิทยุก็ต๋าม ตางเฟซบุ๊กก็ต๋าม ขอเน่อ ขอหื้อใจ๊ควบคุมสติอารมณ์กั๋น จะไปใจ๊อารมณ์ใส่กั๋น นิดๆ หน่อยๆ อ่ะ ก้อยอู้ก้อยปึกษา จะแก้กั๋นอย่างใด กระทบกระทั่งกั๋นไปพ่อง เพราะมันใจ๊โลมกั๋นเนาะ มันใจ๊โลมกั๋น มันส่วนโลม เฮาก็ฟัง เปิ้นก็ฟัง ต่างคนต่างก็ฟังกั๋น ใค่หื้อไปเถิงจุดหมายป๋ายตางโดยเร็ว จุดมุ่งหมายเหมือนกั๋น อาจจะมีก๋านกระทบกระทั่งกระแทกกระทันกั๋นไปพ่อง มันก็เป๋นธรรมดา มันเป๋นอุบัติเหตุ เพราะฉะนั้นเฮาต้องควบคุมสติอารมณ์ รถติดพ่อง รถติดไฟแดงกะ โอ้ จิปาถะ มันจึงมีสะปะสะเปะ เพราะฉะนั้นก็ต่างคนต่างอารมณ์เย็นๆ ก้อยอู้ก้อยจ๋ากั๋นไป เกิดหยังขึ้นก็ต๋าม ก็ฝากเป๋นข้อคิดกั๋น ฝากศรัทธาญาติโยมนำไปกึ๊ดไปคิดกั๋น ก็ไปลืมศรัทธาญาติโยมตังหลาย ติดต๋ามลามโต้ยกั๋นไปเรื่อยๆ กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง บางทีห่างหายไปพ่อง บางทีก็ตังตุ๊ปีติดภารกิจพ่อง ซ้ำเตอตังสถานีเปิ้นถ่ายทอดงานต่างๆ พ่อง ก็อะลุ่มอล่วยกั๋นไป จ้วยกั๋นไป อย่างใดอย่างนึ่งเฮาก็ตึงบ่ละบ่ลืมกั๋น มาอู้มาเอ่ย มาเป๋นกู้เป๋นกีม มาอู้โหนโหโม่นกั๋น ฟังธรรมะไปโตย ใค่โหไปโตย มันโม่นดู อย่างน้อยนี่คนเฒ่าคนแก่นี่ ได้ใค่โหยหน่อยนึ่ง โอ้ย ต่อจีวิตต่ออายุเน่อ แต๊นะ เพราะว่าเลิศแล้วฮอร์โมนความสุขน่ะมันหลั่งไหลออกมา มันทำหื้อเฮาเนี่ยปีติ ฟังธรรมะใค่โหไปโตย นี่ มันใจ้ฟังไปก็ใค่หลับไปวอยๆ บ่าเดี่ยวมันยุค 4G 5G แล้วศรัทธาญาติโยม เฮาก็ต้องปรับไปต๋ามสมัย ก็อย่างตี้บอกว่าต้องปรับหื้ออยู่ในปัจจุบัน ใหม่ก็เอา เก่าก็บ่ละ สลับกั๋นไป เอามาประมวลรวมกั๋น วิเคราะห์เรียบร้อยเสร็จปุ๊บ เฮาก็สามารถเอานำไปปรับใจ๊กั๋นได้ จะไปเดิมๆ บ่าเก่าเลย แต๊ว่ามันก็บ่ตันเปิ้นแหมเนาะ จะไปสมัยใหม่ล้ำเกินไป มันก็เกินเหตุแหมเนาะ เอาตึงสองอย่างมารวมกั๋น นี่ มันต้องประคับประคองหื้อ ปรับหื้อมันอยู่ในก๋านปัจจุบันของเฮา ก็ติดต๋ามกั๋นไป ฟังกั๋นไป ปะกิณณกะสลับสับเปลี่ยนกับตุ๊ปีเค ตุ๊ปีเคเปิ้นก็จะสลับมาเป๋นวันอาทิตย์หรือว่าวันพูกนี่ นี่ ก็สลับกับตุ๊ปีแดง วัดบ่อกอก ตุ๊ปีเค วัดสะปู สลับกั๋นไป ก่อนติดก๋านติดงานก็แตนกั๋นไป เพราะอย่างน้อยนี่เฮาได้มาอู้มาเอ่ยกับศรัทธาญาติโยม อี่ป้ออี่แม่ แล้วเฮามีความสุข วันใดก่อนได้อู้มันนอนบ่หลับ ตุ๊เจ้าก็นอนบ่หลับเหมือนกั๋นนะ กึ๊ดเติงหาศรัทธาญาติโยม กึ๊ดเติงหาอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ได้อู้ได้เอ่ย ได้ใค่โหไปโตยนี่ มันก็โม่น มันก็มีความสุข ติดต๋ามกั๋นไป ไปฟังตางเฟซบุ๊ก หรือช่องยูทูบของตางสถานี หรือว่าไลน์กลุ่ม ก็กดไลก์ กดแชร์ กดติดต๋ามกั๋นไป ใผฟังตางวิทยุก็สามารถบอกต่อๆ กั๋นได้ เออ วันนี้ตุ๊ปีแดงเปิ้นเอาเรื่องนั้นมาอู้เน่อ เอาอันนี้มาอู้ เออ ฟังแล้วโม่นอกโม่นใจ๋ ฟังแล้วดี เอาไปปรับใจ๊ เอาไปอู้ไปเอ่ยเล่าสู่กั๋นฟัง เปิ้นฮ้องว่าเป๋นก๋านหื้อธรรมะ เฮาได้บุญได้กุศลโดยบ่ฮู้โต เปิ้นฮ้องว่าใบตองแห้งบาดมือ คือเฮาบ่ฮู้โตว่าเฮาก่ำลังสร้างบุญสร้างกุศล แค่ศรัทธาญาติโยมอี่ป้ออี่แม่ฟังวิทยุ ฟังธรรมะ ก็ได้บุญได้กุศลละส่วนนึ่ง เพราะเฮาใจ๊สติ ใจ๊สมาธิฝึกหื้อเฮาได้มีความตั้งมั่นอยู่ในโต ว่า โอ้โห ฟังธรรมะอยู่ จิตใจ๋เฮาจะเริ่มนิ่งไปดู บ่ใจ้ว่าเฮาจะ จิตใจ๋เฮาแกว่งไปแกว่งมา กึ๊ดหั้นกึ๊ดนี่ กึ๊ดโฮงหน้าโฮงหลัง ต่างๆ นานา บ่ต้องไปกึ๊ดมันแล้ว เฮากึ๊ดมานักแล้ว เฮามานับอายุเฮาเถาะ เฮากึ๊ดมากี่อายุมากี่ปี๋แล้ว เฮาป่อย ต้องไปกึ๊ด ต้องไปโฮงไปหา ตื่นมาก็เยียะต๊อกๆ แต๊กๆ ฟังธรรมะ ธรรมครูบาอาจ๋ารย์กั๋นไป สะบัดแข้งสะบัดขา ออกก๋ำลังก๋าย ยืดเส้นยืดสายอยู่กับบ้าน กิ๋นข้าว เถิงเวลาก็กิ๋นข้าว ฟังธรรมะ เถิงเวลาก็นอน ตื่นมาก็ใจ๊จีวิตหื้อมันมีความสุขอย่างอี้ เพราะว่าเฮาอิดมาเมินละ เฮาอิดมาค่อนคนละ ก็เฮาบ่ป่อยวาง บ่หื้อความสุขกับตั๋วเก่าในช่วงบั้นปลายจีวิต เฮาก็จะไปหาต๋อนใด หาต๋อนตี้เฮาล้มหายต๋ายจากไปแล้ว มันก็บ่ได้ละ เนี่ย สั่งสมกั๋นเอาไว้ ทำกั๋นเอาไว้ ใจ๊จีวิตหื้อมีความสุข บ่ต้องไปสนละ เรื่องอย่างอื่นอะหยังต่างๆ เพราะเฮาผ่านมาแล้ว ต๋อนนี้ขอเป๋นโอกาส เป๋นเวลาของเฮาดีกว่า เฮาจะมีความสุขดี เนี่ย ก็ฝากเป๋นข้อคิดกั๋น อย่างตี้บอกศรัทธาญาติโยมตังหลาย ก่อนศรัทธาญาติโยม บ่ได้ไปตางใด ก็เปิดวิทยุฟังธรรมะกั๋นไป หรือว่าทำงานไปตวยฟังไปตวยกับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง ก็จะนำเอาปกิณกะธรรมะต่างๆ มาอู้มาเอ่ยกั๋น เดี๋ยวท้ายรายก๋านเฮาก็จะมีก๋านเปิดสายหน้าไมค์เหมือนเก่าเหมือนหลัง หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตั๊กมาตาย จะได้หายกึ๊ดตึงกั๋นได้ จดเบอร์โทรกั๋นเอาไว้ก่อนเน่อ จดเอาไว้ก่อน ต๋อนนี้ยังบ่เปิดสายหน้าไมค์เตื้อนะ จะเปิดสายหน้าไมค์ก็ครึ่งชั่วโมงท้ายรายก๋านปู๊น ยังมีเวลาหื้อเปิดเลอะ จดเอาไว้กั๋นก่อน เบอร์เก่าเบอร์เดิมเน่อ 082 611 2245 082 611 2245 ก็จดกั๋นเอาไว้ก่อน ก่อนบอกว่า เปิดสายหน้าไมค์แล้วเน่อ ก็ค่อยโทรกั๋นเข้ามา มาอู้มาเอ่ย มาตั๊กมาตายกั๋น มาสนทนาธรรมกั๋น ใค่หื้อตุ๊ปี้อู้เรื่องอะหยัง หรือว่าฟังแล้วเป๋นใด ชัดเจนบ่ชัดเจน เป๋นใดฮ้อนพ่องหนาวพ่องก็ว่ากั๋นไป อู้กั๋นไปหื้อหายกึ๊ดตึงกั๋น ก็อย่างตี้บอก ต๋อนนี้เริ่ม อากาศเริ่มฮ้อนกั๋นเข้ามาแล้ว ก็พยายามดูแลกั๋นตวย สุขภาพร่างก๋ายของคนเฮา พยายามปรับอุณหภูมิตั๋วเก่าหื้อมันเข้ากับสถานก๋ารณ์ ก็ไปลืมเน่อ ไป ก็ สุมาอภัยศรัทธาญาติโยมตังหลาย เสียงใค่แหบใค่แห้งไป ต๋อนนี้ก็เป๋นรายก๋านสด ศรัทธาญาติโยม เป๋นรายก๋านสด ถ่ายทอดสด และสถานตี้ก็เป๋นสถานตี้ใหม่ ต๋อนนี้เฮามาใจ๊สถานตี้ตี้วัดบ่ากอก ตำบลบ่ากอก อำเภอป่าซาง จังหวัดลำพูน ใผผ่านไปผ่านมาก็แวะเวียนมาแอ่วกั๋นได้ แวะเวียนกั๋นมา ยินดีต้อนฮับศรัทธาญาติโยมตังหลายกั๋น อยู่ใก้ๆ กับวัดพระบาทตากผ้า อยู่ตรงข้ามกั๋นเนาะ ตรงปั๊มน้ำมัน ปตท. ของป่าซางนี่ หรือวัดพระบาทตากผ้า ก็แวะเวียนกั๋นเข้ามาได้ มาอู้มาเอ่ย มาตั๊กมาตายกั๋น ตุ๊ปี้ก็จ๋ำพรรษาอยู่นี่เนาะ อยู่ เป๋นวัดของเจ้าคณะอำเภอป่าซางเปิ้น แวะเวียนกั๋นมาแอ่วได้ เสียงอาจจะรบกวน เสียงอาจจะ มีเสียงนก เสียงหนู เสียงรถ เสียงต่างๆ ก็เป๋นหยัง เพราะว่าเฮาไลฟ์สด ถ่ายทอดสดบรรยากาศแบบธรรมชาติ อาจจะมีเสียงเล็ดลอดกั๋นเข้าไปพ่อง แต่เป๋นธรรมชาติดี ต๋อนนี้ศรัทธาญาติโยมก็ก่ำลังตังบ้าน บางกอกนี่เปิ้นก็ก่ำลังมาพัฒนาวัดวาอารามกั๋น ศรัทธาญาติโยม เพราะว่าวันพูกนี่ ตังเพจเปิ้นจะ เปิ้นฮ้องว่าตานใจ๋บ้าน ตานใจ๋บ้านนี่ ตี้วัดบางกอกนี่จะมีขึ้นวันพูก วันนี้เลยศรัทธาญาติโยมอาจจะพลุกพล่านหน่อย อาจจะมาจ้วยกั๋นพัฒนาแป๋งหั้นจัดนี่ต่างๆ นานา เป๋นประเพณีของเปิ้นก็บ่ว่ากั๋นนะ อะลุ่มอล่วยกั๋นไป เพราะว่าห้องส่ง หรือว่าห้องวิทยุตี้มาตี้ใหม่นี่ ยังบ่ได้ติดกระจก ยังบ่ได้เป๋นห้องโดยตรง ก็อาจจะมีเสียงเล็ดลอดไปเป๋นธรรมชาติ ก้อยไป ก้อยเป๋นก้อยไปเนาะ ก้อยเป๋นก้อยไป บ่ว่ากั๋น เสียงอาจจะแทรกไป หรือใผฟังตางวิทยุ ตางไก๋ๆ ว่า เออ เสียงชัดเจนหรือบ่ชัดเจนอย่างใดก็แนะนำกั๋นเข้ามาได้ในท้ายรายก๋าน เพราะว่าเฮาจะได้มาปรับปรุง เออ จะได้แก้ไขกั๋นว่า เออ อันนี้เสียงอันนี้เป๋นอย่างอี้ เสียงอันนั้นเป๋นอย่างอี้ นี่ ติเผื่อก่อ ศรัทธาญาติโยม บ่เป๋นหยัง ติตายกั๋นมาได้ หรือว่าฟังชัดเจนเน่อ อย่างใดก็ก้อยว่ากั๋น เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มา วันนี้ตุ๊ปี้ก็ได้นำเอาข้อคิด ปกิณกะ ตางธรรมะเนี่ย มาอู้มาเอ่ยมาเล่าสู่ศรัทธาญาติโยมลองฟังกั๋น ตุ๊ปี้ไปปะในพระกระตือของครูบาอาจ๋ารย์ เปิ้นได้ก้อนใก้เอาไว้ ก็เลยจะเอามาเล่าสู่เป๋นข้อคิดหื้อศรัทธาญาติโยม ลองมากึ๊ดและลองมาพิจารณา แล้วก็นำไปปรับใจ๊ในจีวิตกั๋น เปิ้นว่า ก้าวหน้ากว่าเดิม เพียงแค่วันละหนึ่งก้าว ภายใน 1 ปี คุณก็จะนำหน้าคนอื่นไปอีก 365 วัน นี่ มันก็ เปิ้นว่าคนเฮานี่ ก็ยืนอยู่กับตี้ มันก็อยู่กับตี้ มันก็บ่มีอะหยังเกิดขึ้นไป ลองเฮาก้าวเดินไปตังหน้า กู้สิ่งกู้อย่างมันก็จะเปลี่ยนแปลงไป มันอยู่ตี้ว่าเฮาจะก้าวเดินไปตางใด ก้าวเดินไปตางดี ตางชั่ว มันอยู่ตี้ตั๋วของเฮาละต๋อนนี้ แต่ในเมื่อเฮากล้าตี้จะก้าวเดินไปแล้ว เฮาก็จะพบปะกับอุปสรรคต่างๆ อุปสรรคต่างๆ มันจะเป๋นบททดสอบของเฮา และอุปสรรคตี้ว่านั้น มีตึงอุปสรรคตังตี้ดีและบ่ดี คอยทดสอบเฮา เหมือนกับเปิ้นว่าน่ะ ก่อนบ่มีมาร บารมีมันก็บ่เกิด เหมือนกั๋นศรัทธาญาติโยมตังหลาย บ่ว่าเฮาจะทำอะหยังก็ต๋าม อุปสรรคต่างๆ มันย่อมเกิดขึ้น เฮาบ่ต้องไปท้อ ท้อได้ แต่ว่าจะไปถอย จะไปหยุดอยู่กับตี้ เฮาท้อได้ กู้สิ่งกู้อย่างมันทำหื้อเฮาท้อ หลายคนเกยเจอเกยปะมาหมดแล้ว อ่อนอกอ่อนใจ๋ท้อแท้ แต่ท้อแท้นี่บ่ใจ้ว่าเฮาหมดแรงไปเลยแล้วลุกบ่ขึ้น แต่เฮาสามารถลุกขึ้นยืนได้ ในเมื่อเฮาพร้อมแล้ว เฮาลุกขึ้นยืนสู้ใหม่ มันบ่มีอะหยังเหนือบ่ากว่าแฮงไปได้ เฮาถือว่าตี้ผ่านมามันเป๋นบทเรียน ทำหื้อเฮาฮู้ว่า อ๋อ อย่างอี้ มันบ่ถูกต้อง มันบ่ใจ้แนวของเฮาละ เฮาก็สามารถตี้จะพลิกแพลง เฮาสามารถตี้จะ ทำอะหยังก็ได้ ตี้ว่าเฮาสามารถตี้จะก้าว หรือว่ากึ๊ดตี้จะเดินไปตังหน้า ก็เฮาหยุดอยู่กับตี้ มันตึงบ่เกิดหยังขึ้นตุ๊ มีก็จะเหี่ยวเฉาลงไป ลงไป เฮาลองเสี่ยง ลองทำ อ้าว วันนี้เฮาปลูกอันนี้ เออ ราคามันบ่ดี ราคามันตก บ่เป๋นหยัง เอาใหม่ ลองเปลี่ยนเอาใหม่ ลองเปลี่ยนผ่อ เอามันจ๋นจักนั่น เนี่ย ท้อได้จะไปถอย ท้อเฮาก็นั่งพักเห นั่งพักสักบึดสักเมิน นั่งพักหื้อมันหายท้อ หายอิด หายเหนื่อย หายอ่อนอกอ่อนใจ๋ แล้วก็เริ่มตั้งต้นใหม่ ก้าวต่อไป บ่ใจ้ว่าทำครั้งเดียวแล้วถอยแล้วบ่เอาแล้วบ่สู้แล้ว เปิ้นฮ้องคนขี้แหละ ในเมื่อเฮามีลมหายใจ๋อะ ในเมื่อกู้สิ่งกู้อย่างเฮาพร้อม เฮามีแล้วอะ ในร่างกายของเฮามีพร้อมหมด ครบ 32 ประก๋าน เฮาลองย้อนไปผ่อคนตี้เปิ้นบ่พร้อม ตี้เปิ้นมีบ่พร้อม เปิ้นยังดิ้นรน เปิ้นยังทำได้ เปิ้นทำอย่างมีความสุขเลย หลายๆ คน หลายๆ ท่าน ตุ๊ปี้ไปหันมาเนี่ยว่า เออ ขนาดเปิ้นบ่มีอะหยังครบเหมือนคนทั่วไป เปิ้นเก่ง เปิ้นขยันทำมาหากิ๋น เปิ้นสามารถสร้างเนื้อสร้างตั๋วเลี้ยงครอบครัวเปิ้นได้ แต่ในเมื่อเฮาพร้อมกู้อย่าง แต่เฮาจะมาถอย บ่เอาแล้ว บ่เอาแล้ว เยียะหยังก็บ่ดี เยียะหยังก็บ่ได้ บ่เอาแล้ว คือมันบ่ใจ้เวลา หรือว่าเป๋นวันของเฮา เฮาต้องทำใจ๋หน่อย กู้สิ่งกู้อย่างก็เถิงบอกว่ามันบ่มีอะหยังโรยไปด้วยดอกกุหลาบเสมอไป ดอกกุหลาบตี้ว่างามยังมีหนามอยู่ตี้ต้น เฮาก็ต้องดู เฮาก็ต้องผ่านไปหื้อได้ มันเป๋นอุปสรรคตี้คอยทดสอบเฮาดีกว่า ก็เฮากึ๊ดอี้เฮาจะมีก๋ำลังใจ๋ ยิ่งเฮาขยัน ยิ่งทำไป เฮาจะมีความก้าวหน้ากว่าคนอื่นไปแหม กับคนอยู่กับตี้ ก็เฮาก้าวเดิน เฮายิ่งก้าวเดิน เฮาก็ยิ่งก้าวไก๋ แต่เฮาหยุดอยู่กับตี้ มันก็หยุดอยู่กับตี้ บ่เกิดอะหยังขึ้นมาเลย เปิ้นเถิงบอกว่าก้าวหน้ากว่าเดิมเพียงแค่วันละก้าว ภายใน 1 ปีคุณก็จะนำหน้าคนอื่นไป 365 วัน เหมือนกระต่ายกับเต่า ศรัทธาญาติโยม เข้าตำราตำหา เปิ้นฮ้องว่ากระต่ายกับเต่า ความพยายามของเต่า ก้าวตลอดเวลา กระต่ายนี่ไปไปหยุดหยุด เจอปัญหาหน่อย อยากข้าว หิวข้าว หิวอันนั้นนั่นนี่ หิวผักหิวไม้ หยุด นอนหลับ สุดท้ายชัยชนะก็เป๋นของเต่า เหมือนกั๋น ศรัทธาญาติโยม อ่ะ ต่อไป เก็บเงินเพิ่มขึ้นเพียงแค่วันละ 100 บาท ภายใน 1 ปีคุณก็จะมีเงินมากกว่าคนที่ไม่ได้เก็บ เป็น 36,500 บาท นี่ หันเน่อ ก็เฮาฮู้จักเก็บ ฮู้จักอดออม ฮู้จักในก๋านใจ๊จ่าย บ่ใจ้ได้ 100 จ่าย 200 ไปปอ ติดไว้ก่อนเน่อ หิศอกลงวา ก็เป๋นอย่างอั้น ก็เฮาฮู้จักเก็บ ฮู้จักออม 5 บาท 10 บาท หยอดกระปุก หยอดกระป๋องไป ก็เหมือนน้ำหยดลงในหม้อในตุ่มเฮา เฮาเปิดทีละหยด ละหยด ละหยด บ่เมินบ่นานมันก็เต็มโอ่งเต็มตุ่มเฮา ลองเฮามีเต้าใด เออ เอาไว้ก่อน ยังบ่เก็บเตอ ยังบ่ปอใจ๊เตอ ก่อนกึ๊ดอี้มันก็เป๋นอี้ตลอดปี๋ มันก็บ่มีเงินเก็บเงินหอม เวลาเจ็บไข้ได้ป่วยอุบัติเหตุ หรือว่าเกิดเหตุอะหยังต่างๆ ขึ้นมา ฉุกเฉินขึ้นมาปุ๊บ แล้วเฮาจะเอาเงินตี้ไหน เฮาต้องไปหยิบไปยืม บางทีก็ได้ บางทีก็บ่ได้ ก็เกิดปัญหาขึ้นมา เป๋นหนี้เป๋นสินเปิ้น ก็เอาเก็บเล็กผสมน้อย 5 บาท 10 บาท เศษเหรียญกา หยังต่างๆ นานา เฮาก็เก็บออมเอาไว้ หยอดกระปุกกระป๋องเอาไว้ มันบ่เสียหาย มันบ่หนักดึก อย่างตึงวันเนี่ย ตุ๊ปี้สอนเรา สอนหมู่สามเณร สามเณรตี้วัด ตุ๊ปี้หื้อไปทำงาน หื้อไปโฮงเฮน ตึงวัน ปิ๊กมาเหลือเต้าใด 5 บาท 10 บาท หรือว่าเหลือหนักกว่านั้น เพราะว่าตึงวันนี่หื้อละอ่อนไปโฮงเฮน หื้อสามเณรตี้วัดนี่ ไปโฮงเฮนตึงวัน วันละ 50 บาท ปิ๊กมาบางวันก็เหลือ บางวันก็บ่เหลือ เหลือมาปุ๊บ ก็เอามาหยอดกระปุกเอาไว้ ออมเอาไว้ อย่างน้อยวันละบาท วันละบาทก็ยังดี เพราะอย่างน้อยเนี่ย ละอ่อนมันก็จะได้ฝึกจิตใจ๋ในก๋านอดออม ต่อไปใหญ่ขึ้นมา เฮน จะไปเฮนตี้สูงตี้ใหญ่กว่านี้ ก็มีเงินออม มีเงินเก็บ บ่ต้องไปเดือดร้อนใผ ก่อนเฮาจ่ายสุรุ่ยสุร่าย จ่ายหั้นจ่ายนี่ ต๋าหันตัณหาเกิด หันอันนั้นก็ใค่ได้ หันเปิ้นมีอันนี้ก็ใค่มีกับเปิ้น สุดท้ายบ่มีก็ไปกู้ไปยืมหามาจ๋นได้ เพื่อสนองกิเลสตัณหาตั๋วเก่า ความอยากได้ อยากมีของเขา เนี่ย ก็เกิดปัญหาขึ้นมา เพราะฉะนั้นนี่ มีเล็กมีน้อย อย่างกำโบราณเปิ้นว่า มีสลึงพึงบรรจบให้ครบบาท บ่ใจ้ว่าไปตลาดฟาดเรียบอย่าให้เหลือนะ อันนี้บ่ใจ้นะ เก็บเล็กผสมน้อย เออ อันใดตี้มันจ๋ำเป๋นเฮาก็ไปใจ๊จ่าย บ่จ๋ำเป๋นเฮาก็บ่ต้องไปใจ๊บ่จ่ายมันละ เอามาเก็บไว้ดีกว่า ดีเหลือเฮาไปแบกหน้ายืมไปคนนั้นคนนี้ ยืมเอาไปเอามานี่ ไอ้คนหื้อยืมมันก็บ่หื้อยืมแล้วนะ เพราะอะหยัง สมัยบ่าเดี่ยว เงินทองเนี่ยจะไปยืมกั๋นเด็ดขาดเนาะ เปิ้นกั๋นก็ต๋าม ป้อแม่ปี้น้องอะหยังก็ต๋าม กั๋นยืมแล้วเนี่ย ต่อไปเนี่ย จากความสนิทสนมก๋ายเป๋นศัตรูนะ เพราะอะหยัง เวลาไปทวง เวลามายืมก็ โอ๊ย อ่อนนั่นอ่อนนี่ โอ๊ย ได้กะ ได้กะ อย่างอั้นอย่างอี้ เผลอไปทวงก็ปอดเถาะ ก๋ายเป๋นศัตรูกั๋นไป ศรัทธาญาติโยม หลายรายแล้ว จากเปิ้นตี้คบกั๋นมา สนิทสนมกั๋นมา ก๋ายเป๋นศัตรูกั๋นไป สุดท้ายไล่แคะ ฆ่า ไล่ฟัน ไล่แตงกั๋น ยืมก๋ายเป๋นลืมไปก็มี กู้สิ่งกู้อย่าง ยิ่งสมัยบ่าเดี่ยว เงินทองมันเข็ม ศรัทธาญาติโยม อย่างตี้ฮู้ตี้หันกั๋นนั้น บ่จ๋ำเป๋น ใผมีก็เก็บไว้ บ่ต้องไปหื้อใผยืม กั๋นยืมแล้วมันจะเป๋นศัตรูกั๋น มาผิดมาเถียงกั๋นวันหลัง ใผบ่มีก็บ่ต้องไปหา ไปเซาะไปยืมคนอื่นเปิ้น เก็บหอมรอมริบเอา มีเต้าใดก็ใจ๊เต้าอั้นไป กั๋นบ่จ๋ำเป๋นแต๊ๆ เฮาบ่ต้องไปกู้ไปยืมใผ เป๋นหนี้เป๋นสินคนนี่มันอิด อิดหลายอันหลายอย่าง มันตึงบ่ม่วนอกม่วนใจ๋ มันทำหื้อสุขภาพเฮาเสียตวยนะ วันๆ นั่งกึ๊ด เจ้านี่จะมาตวยหาก้า ครบก๋ำหนดแล้วก้า ก๋านั้น อันนี้ ต่างๆ นานา นอนก็บ่หลับ หันบ่ เอามือก่ายหน้าผาก ปกขาแก่นง่อนนี่ นอนก็เนาะ เนาะ มันตึงบ่ม่วนบ่างั่น อันนี้เปิ้นเล่ามานะ ตุ๊ปี้ยังบ่เกย เพราะว่าจะบ่ได้ไปยืมใผ ใจ๊ต๋ามมี บ่มีก็บ่ใจ๊ มีเฮาก็ เต้าใดเฮาก็ใจ๊ไป เพราะมันบ่ได้จ๋ำเป๋นอะหยังหนักหนาขนาดนั้น เนี่ย คันเฮาฮู้จักเก็บจักออม เฮาก็จะสามารถปิ๊กจีวิตของเฮาได้ เฮาสามารถตี้ว่าเลี้ยงดูครอบครัวไปได้ตลอดรอดฟั่ง เพราะว่าเฮามีเงินเก็บเงินออม เฮาฮู้จักกิ๋นจักใจ๊จักจ่าย อ่ะ ต่อไป พลังที่ยิ่งใหญ่มากที่สุดคือ พลังเล็กๆ น้อยๆ แต่สม่ำเสมอในทุกๆ วัน ที่ไม่มีวันหยุดเลยนะ เหมือนกั๋น ศรัทธาญาติโยมตังหลาย อะหยังก็ต๋าม บ่ต้องไปหักโหม บ่ต้องไปทุ่มเทเกินไป หื้อกลางๆ แต่ไปเรื่อยๆ กลางๆ อย่าหื้อวางตั๋วเป๋นก๋างก็ต๋าม อะหยังก็ต๋าม หื้ออย่างพระสัมมาสัมพุทธเจ้าของเฮา เปิ้นได้บอกว่าให้เดินสายกลาง ตึงเกินไปก็บ่ได้ หย่อนเกินไปก็บ่ได้ อะหยังหื้อมันอยู่ในสายก๋างตลอด มันไปได้เมิน อย่างสุขภาพร่างก๋ายของเฮาเหมือนกั๋น